హాయ్ అండి. మేము రోజ్ సిరప్ అంటే రోజ్ షర్బత్ తాగుతున్నాము. అంటే సమ్మర్కి చాలా మంచిది షర్బత్, ఏదో ఒకటి తాగాలి. మేమైతే రోజ్ ఫ్లేవర్ తెచ్చుకున్నాం. రోజ్ ఫ్లేవర్ షర్బత్ కూల్ వాటర్లో ఇందులో సబ్జాలు కూడా నానబెట్టుకొని వేసుకోవచ్చు. సబ్జా చాలా మంచిది కూలింగ్ బాడీకి. బాటిల్ చూపించు బావా, దగ్గర చూపించు, బాటిల్ పేరు చూపించు. ఈ బాటిల్ తెచ్చుకున్నాం మేమైతే, వచ్చింది బాటిల్, మళ్ళీ తెచ్చుకుంటాం. రోజ్ ఫ్లేవర్ ఇది.